ครับพี่น้องผม สวัสดีครับ ท่านกำลังอยู่กับช่องอีสานบ้านเวียงพี่น้อง กับบ่าวมีผู้เก่าผู้เดิมพี่น้องผม ตามที่เห็นเบื้องหน้าเนาะพี่น้องเนาะ บ่ได้พาพี่พาน้องมา 2-3 อาทิตย์นี่ จำเป็นต้องมาอัปเดตสถานการณ์ล่าสุดของตลาดตะลวงบ้านเฮานะพี่น้องเนาะ คลองถมกับยโสธรบ้านสร้างๆ พี่น้องผม หลายอย่างพี่น้อง พยายามอยากเหมือนเดิมนะครับ หาของแปลกๆ เปลือกๆ มาเบิ่งกัน บ่ธรรมดาเนาะครับเนาะ ของแต่ละอย่างเฮานี่เบิ่งเอาเด้อครับเด้อ เที่ยวนี้สิใส่ภาพแทนคำเว้าเนาะครับเนาะ สิพยายามเว้าให้น้อยลง ขีดเท่าไหร่ล่ะครับนี่ ขีดละ 20 ครับผม ขีดละ 20 เนาะครับเนาะ อีสานบ้าน นั่น เอาลองเว้าดู นะ กะปูบ่ กะปูกับคุณแม่ ซบเท่าไหร่ล่ะครับ โอ้ ซบละ 10 โอ้ ได้บักหลาย กะปูกะมี หนูตัวเท่าไหร่ล่ะคุณแม่ ตัวละ 50 บาท โอ้ ไปเฮ็ดจั่งใดเอา อันนี้กะแตบ่นี่ เอากะแตเบิดตัวนี่ โอ้ อันนี้กะแตตัวละ 50 นกหยังครับนี่ เห็ดไข่ โอ้ คือหาหมานแท้ กะแตแล้วก็นกเขา ครับ ดี เขียดน้อยก็มีแม่นบ่ลูกพี่ เขียดน้อยซบเท่าไหร่เนี่ย 20 บาท หมกหนึ่งพอดี เห็ดขมเนี่ย ฮะ ให้วิดีโอ ครับผม แม่น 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 ลูกพี่ ไปเบิ่งเรื่อยๆ เนาะ ของป่า เดี๋ยวเด้อ เดี๋ยวเด้อ ข้าวโพด เอา เห็ด แม่นเห็ดปวกอยู่บ่เย็น โอ้ ถุงเท่าไหร่ครับผม โอ้ 50 เอา เห็ดปวกอีหยังล่ะ โอ้ เห็ดปวกใหญ่ งามครับ งาม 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 เบิด หากินยากตัวนี้ หากินยากคือหยังนี่ ตะอ่อนซ้อนให้ จิ้งหรีดขายจั่งใดล่ะครับผม ขีดละ 20 ครับ จิ้งหรีดเลี้ยงเองนะครับ โอ้ย ขีดหนึ่งคือได้หลาย อันนี้ 3 ขีดครับ เป็นตาแซ่บแฮง ครับ แม่น ขายดีเด้ ทุกวันเสาร์ เข้ามาเอาเด้อครับเด้อ เอา ใจแดงพร้อมตัวนี้คุณแม่ โอ้ย อย่ามาถ่ายเอาลูกไปได้ ผู้มักกับผู้บ่มักเนาะครับเนาะ ผู้มักก็มักแท้เด้ครับ กล้องนี่ ผู้บ่มักก็ห้ามถ่ายว่าซั่น นี่ กลับมาแล้ว ข่อยสิหาแนวร่วมเอาอยู่นี่ นกตูม คนบ่หมานคือจั่งข่อยนี่ มันสิได้ซื้อต่อบ่ โอ้ย จั่งใด สุดยอด นกตูมเนาะครับเนาะ ตาอ่อนซ้อน ตาอ่อนซ้อน ครับผมพี่น้องครับ ปลาทูก็เป็นอย่างอยู่เก่าเด้อครับเด้อ ตาอ่อนซ้อนแฮง คุณน่ะพี่น้องเป็นแผงอยู่ปานแผงปลาทู สิหาแนวร่วมมาเอานกตูมอยู่ อยากกิน หน่อไม้ดอง 10 บาท คือ 20 คุณแม่ ครับ ลาบไก่ฟ้าวมาเอาเด้อพี่น้องเด้อ มันสิเบิดแล้วเด้อเนี่ย บ่มีแฮงว่าสิบ่เว้าหลายอยู่ หน่อไม้เด้อ หน่อไม้ 20 บาท หมก ครับ มาเอาพี่น้องตลาด เป็นโซนที่อยู่ในตัวอาคารเด้อครับเด้อ ตลาดบ้านสร้างเฮา ฮ้อมสิเบิดละ อันใดก็ได้ ขนมแฮงเป็นตากินคัก แม่ค้าก็ผู้ดีคือหยังเนี่ย ห้วย บักเขียบมีแล้วบ่พี่น้อง บักเขียบขายจั่งใดล่ะครับ 35 บักเขียบหนังบ่ มาสั่งมีบักเขียบยามนี้แท้นี่ สถานการณ์ล่าสุดของทุเรียน 110 เนาะครับเนาะ ครับ เป็นหน่วยก็มี เป็นแพ็คก็มีเด้อครับเด้อ ปัญญาของบ่าวมีคือสิได้แต่ลูบ แต่จับ แต่คลำนี่ล่ะพี่น้อง อันจั่งซี้ก็สิกินได้อยู่ ไกลเกินฝันเนาะครับเนาะ ครับพี่น้อง 10 บาททุกอย่างเนาะครับเนาะ คำว่าทุกอย่างก็มีมาม่า เส้นน้อย เส้นหมี่ ทุกอย่าง 10 บาท เอาไปใส่ละพ่อค้า แม่นบ่หนูเล็ก ขายดิบขายดีเนาะครับเนาะ ขายดิบขายดีคือเก่านะครับเนาะคุณพี่เนาะ เหมือนเดิมค่ะ รสชาติดี มาค่ะ ครับผม ค่ะ ครับแม่น แซ่บๆ มาเอาเด้อครับเด้อ เบิดก่อนบ่ได้กินมันสิว่าอีกเด้ ครับผม โอ้ ปีกไก่ 10 บาท เดี๋ยว น่าสนใจ ลองเบิ่งก่อน ลองเบิ่งก่อน พี่วัด ได้หยังแน่พี่วัดเนี่ย โอ้ ปลาข้าวแหม ปลาข้าวโลเท่าไหร่ล่ะครับ น่าสนใจเป็นอย่างยิ่ง โอ้ บ่ย่างบ่ เบิ่งตลาดมาสิอยากแกงเห็ดจะใส่หมดเลย มันได้ยังบ่ย่างหาเห็ด คำละ 5 บาท มางามครับ เดี๋ยวสร้างยุ่นเหลียวซูชินี่ ขออนุญาตถ่ายชมหน่อยเด้อครับเด้อ จ้า พี่น้องได้เบิ่งกัน สุดยอดฝีมืออยู่เด้ ป้า ใกล้แล้ว ใกล้แล้ว ใกล้สิเบิดแล้ว ซูชิ ซูชิสตรีทมาร์เก็ต 5 บาท แซลมอนก็มีหั่นนี่พี่น้อง ก็มีค่ะ หาด้วยกัน เดี๋ยวไปเร็ว แคลิฟอร์เนียมาไกลก็มีหั่นนี่พี่น้อง พี่ก็มีบาทนี่ สุดยอดครับ มีสองอันนี้เนาะครับเนาะ ว่าหายังอยากยังกินกันดีกว่าพี่น้องผม จะซื้อเอาเสียบขาเล็กหน่อยเป็นจังสีมา จะหิวไปพร้อมบ่ยาย อ่ะ ใส่บ่ครับผม 50 50 50 เราแถมตะเก้าซื้อ เราแถมขาดปัดพี่น้องมาเด้อครับเด้อ ทุกวันเสาร์ยามมื้อแลงคลองถมครับ บ้านสร้างทางยโสเฮาพี่น้อง ซื้อหนึ่งแถมหนึ่งพร้อม มีทุกอย่างครับพี่น้อง เดี๋ยวขออนุญาตซีมเนี่ยเป็นหยัง รับรองมาที่เด็ดเลยครับ ตอนยังสีเนาะ ต้องซีมเลย ซื้อแล้วบ่ซีมบ่ได้ อันนี้ลิ้นครับ แซ่บครับ แซ่บ แซ่บ แซ่บแฮง ลูกครับผม ในหยังครับคุณครู น้อง คุณครูได้ โอเคเนาะครับเนาะ พ่อแม่บ่ค่อยจะหอยแครง หอยแมงภู่ ครับผม ครับผม ทะเล เนื้อย่าง หมูย่างค่ะ อย่างนะคะ ครับพี่น้อง ผมเอาซี้นนี่แล้วครับ ผมกินผมยำเลย บ่เขย่าเขย่าดอกครับ ผมสิซิมเลย ตอนละ 10 บาท เอาครับ เอาน้องอันหนึ่งก็ได้ 10 แม่นบ่ครับพี่น้อง สองน้อง 20 บาทนะครับเนาะ ครับครับครับ เป็นพ่อบ้านย่างเลาะตลาดครับพี่น้องเอ้ย เบิ่งเด้อครับเด้อ แนวใดก็ได้ บ่ธรรมดา กบมีแต่ตัวพอดีเนาะครับเนาะ งำงำงำ บัวก็ 10 บาท 20 บาท ได้ 2 โล 50 2 โล 10 รวมกันได้ แม่ค้าคือใจดีแท้บัดนี้ เบิ่งหน้าตาแม่ค้าเลยเด้อจ้า ครับ หน้าตาดีให้ ครับ สดใหม่ เป็นตาแซ่บตาแซ่บเลย คือกล้อง พ่อค้าหน่วยหนึ่งนะครับเด้อ สั่งเอาโลดจังไดก็ได้ บ่าวมีซิมเนี่ย อันนี้ก็หน่วยหนึ่ง เดี๋ยว สั่งเอาโลดเด้อครับเด้อ หักไปโลดจักบาทก็ได้ ครับผม ขอบคุณครับ พ่อค้าใจดีเนาะครับเนาะ รูปหล่อหน้าตาดีเลย ครับ ขอมาได้สองหน่วยพี่น้อง แต่ว่าอย่าว่าขอซื้อนะครับเด้อ ซื้ออยู่ครับ ก็สิซื้อย่างละโลนั่นล่ะ แต่ว่าขอซิมก่อนนะครับเนาะ ครับพี่น้องครับ ขอบคุณทุกไลค์ทุกซับทุกการติดตามกันเลยครับพี่น้องเด้อ ผิดพลาดประการใด ผิดถูกประการใด แนะนำติชมกันเข้ามาได้ครับพี่น้อง บ่าวมีก็ไปตามกระเยิ่มแหละครับพี่น้องผม อันใดควรบ่ควรก็บอกกันเข้ามาเลยเนาะครับเนาะ กล้าๆ กลัวๆ แน่ เว้าก็อาจสิเก่งๆ แน่ล่ะครับ ในตลาดบ่ลึงจักเทื่อพี่น้อง คันคนหลาย คันไปอยู่ตรงอยู่ท่าผู้เดียวนี่เว้าเก่งๆ อ่ะ ครับ พ้อกันคลิปหน้าครับพี่น้องผม ก็ถ้าเบิ่งคลิปหน้าสิมีหยังเนาะครับพี่น้องเนาะ เพราะว่าการหาอยากหากินของเฮานั่นมันก็ ลางเทื่อมันก็บ่ได้ครับ คันได้ก็สิมานำเสนอกันต่อไปพี่น้องครับ มื้อแลงไปลุยกันใหม่ครับหนู ก็สัญญาว่าสิพยายามเอาให้ได้ล่ะพี่น้อง ครับผม พ้อกันคลิปหน้าครับ ขอบคุณครับ สวัสดีครับ